어느 예배의 마지막 때 이런 일이 있었습니다. ある礼拝の最後にこういう出来事がありました。 그 예배의 맨 마지막에 목사님이 한 장로님에게 마지막 기도를 부탁드렸습니다. ある礼拝の終わりの時間に牧師先生が一人の長老さんにこういうお祈りを頼んだんです。 이 장로님은 기도를 좀 길게 하기로 유명한 で 장로님이었습니다. この長老さんはお祈りがとても長いということで有名でした。 그래서 장로님은 기도를 시작하셨습니다. で長老さんが祈り始めたんですね。 창세기부터 요한계시록까지 創世記から始まりヨハネの黙示録に至るまで 1시간 동안 기도를 하셨습니다. 1時間お祈りしたんです。 그리고 눈을 떠보니까 で目を開けてみると 목사님 말고는 아무도 없었습니다. 牧師先生だけがいても他はみんないなくなってしまいました。 목사님 어떻게 된 일입니까? それで長老さんが牧師先生何が起こったんですか？ 목사님이 이렇게 で 얘기하셨습니다. 牧師先生がこういうふうに言ったんです。 예. はい。 노아의 홍수 때 다 떠내려갔습니다. ノアの洪水の時にみんな流されていきました。 네, 적당히. 適当にやるのが一番ですね。 처음 시작을 하면서 먼저 질문을 하나 하겠습니다. このメッセージを始まるにあたって質問を一つしたいと思います。 여러분들은 누구의 것입니까? 皆さんは誰のものですか？ 처음 이런 질문을 받으시면 좀 당황스럽겠지만 いきなりこんな質問されたらちょっと戸惑うかもしれません。 한번 생각해 보시기 바랍니다. でも一度ちょっとよく考えてみる必要があります。 여러분은 여러분 자신 것입니까? 皆さんは皆さん自身のものでしょうか？ 아니면 여러분들 와이프 것입니까? あるいは皆さんは主人のもの、そして奥さんのものでしょうか？ 최근에는 남자들이 이제 와이프의 말을 잘 들어야지 살아남을 수 있기 때문에 와이프의 것이 많습니다. 最近今の時代はですね、旦那さんが奥さんの言うことをちゃんと聞いたときに生き残れることがあるので、奥さんのものっていうふうに思う人が多いと思います。 아니면 아이들 것입니까? あるいは子供たちのものでしょうか？ 아이들이 모든 것을 좌지우지할 경우가 많이 있죠. 子供たちが全てをですね指示をして親を動かすという場合もあります。 아니면 남편 것입니까? あるいは旦那さんのもの。 요즘에는 좀 현실감이 떨어지지만 現実的には 일본에서는 남편을 부를 때 주인이라고 부릅니다. 日本では旦那さんのことを主人というふうに呼びます。 저는 처음에 이걸 듣고 굉장히 놀랐습니다. 私最初これ聞いた時すごくびっくりしました。 남편에게 속하였다라는 의미였죠. それは主人に属しているという意味なんです。 이처럼 우리는 누군가에게 이렇게 속해 있는 경우가 많이 있습니다. このように私たちは誰かに属しているという場合があります。 그러나 이것은 이 세상에 살 뿐 영원한 속함은 아니다라는 것입니다. しかしこの属しているということはこの世に生きている時だけであって永遠に属しているものではありません。 우리가 속해 있고 우리의 주인 되신 분은 하나님밖에 없으십니다. 私たちが属していて、そして私たちの主人となられる方は神様お一人なんです。 그래서 우리는 하나님의 것입니다. だから私たちは神様のものなんです。 그래서 요한일서 4장 4절 말씀을 보면 이렇게 나와 있습니다. 第一ヨハネの4章の4節にはこう書いてあります。 자녀들아 너희는 하나님께 속하였고 또 그들을 이기었나니 이는 너희 안에 계시니가 세상에 있는 자보다 크심이라. 子供たちよ、あなた方は神から出たものです。そして彼らに勝ったのです。あなた方のうちにおられる方がこの世のうちにいるあのものよりも力があるからです。 아멘. 아멘. 이렇게 분명하게 우리는 하나님께 속하였다라고 얘기합니다. このように明確に私たちは神から出たものだと書いてあります。 그 조건에 대해서 2절에는 이렇게 얘기를 합니다. その条件として2節には 이로써 너희가 하나님의 영을 알지니 곧 예수 그리스도께서 육체로 오신 것을 시인하는 영마다 하나님께 속한 것이요. 人となってきたイエス・キリストを告白する霊は皆神からのものです。それによって神からの霊を知りなさい。 아멘. 아멘. 이렇게 예수님을 육체로 오신 것을 인정하는 사람. このようにイエス様が肉体を持って来られたことを認める人。 예수님을 나의 모든 죄에서 구원해 주신 구세주와 나의 주인으로 받아들이는 사람을 이야기합니다. イエス様を私のすべての罪から救い出してくださった救い主、そして主人として受け入れる人を意味します。 우리 모두는 예수님을 나의 주인과 구원자로 받아들이고 계시죠. ここにいる皆さんはイエス様を私の主人として、そして救い主として受け取ったと思います。 아멘. 아멘. 아멘 맞으십니까? アーメンですね。 그렇기 때문에 우리는 세상 누구 것도 아닌 だから私たちはこの世の誰のものでもなくて、 오직 하나님 것이다라는 것입니다. ただ神様のものだということです。 그러면 하나님의 것이라고 한다면 そしたらじゃあ神様のものだとするならば、 하나님의 말씀을 듣고 하나님을 따라가야 한다라는 것입니다. 神様の御言葉を聞いて神様に従っていかなければいけません。 그래서 성경에서는 우리를 이렇게 얘기를 합니다. 聖書ではこう書いてあります。 요한복음 10장 27절. ヨハネの10章の27節。
내 양은 내 음성을 들으며 나는 저희를 알며 저희는 나를 따르느니라. 私の羊は私の声を聞き分けます。また私は彼らを知っています。そして彼らは私についてきます。 아멘. 아멘. 성경에서는 예수님을 나의 목자라고 비유하시고 얘기하십니다. 聖書はイエス様のことを私たちの牧者として例えていたりします。 그리고 우리는 양입니다. そして私たちは羊なんです。 그래서 양은 목자의 음성을 듣는다라는 것입니다. 羊は牧者の声を聞き分けることができるんです。 왜 듣냐면 なぜかというと、 목자의 음성에 생명이 걸려있기 때문에 그렇습니다. なぜならこの牧者の声に命がかかっているからなんです。 나에게 먹을 것을 주고 잘 곳을 주고 가장 좋은 길로 인도하시는 분이 목자다라는 것입니다. 私に食べ物を与えて、そして寝るところを与えて、一番良いところに導いてくれるのが牧者だということなんです。 그래서 목자를 따라가는 것. だから牧者についていくんです。 이런 요원 목자처럼 예수님도 우리를 인도하고 계신다라는 것입니다. このような牧者のようにイエス様もまた私たちを導いておられるということです。 그래서 우리는 그 음성을 들어야 된다라는 だ 것입니다. から私たちはその方の御声を聞かなければいけません。 그러나 만약에 예수님이 나의 주인이 아니시다고 한다면 しかしもしイエス様が私の主人でないならば、 요한복음 10장 26절에 이렇게 얘기합니다. ヨハネの10章の26節にはこう書いてあります。 너희가 내 양이 아니므로 믿지 아니하는도다. しかしあなた方は信じません。それはあなた方が私の羊に属していないからです。 아멘. アメン。 양이 아니기 때문에 羊じゃないから、 주인을 따라가지 않는다라는 것입니다. 主人に従っていかないということです。 그래서 진정으로 내가 나의 주인이 예수님인가를 꼭 살펴보시기 바랍니다. ですから本当に私の主人はイエス様なのかということを探ってみなければいけません。 혹시 다른 것이 나를 내가 주인 삼고 있지는 않은지 확인해 봐야 된다라는 것입니다. もしかしたら自分が他のものを自分の主人としてついていっているのではないかということをちゃんと点検してみる必要があります。 그래서 우리가 양이라고 한다면 우리 이제 주인의 음성을 들어야 하는데 私たちが羊であるならば私たちの主人の声に聞き従わなきゃいけないけれども、 그 주인의 음성을 어떻게 듣느냐? その主人の声をどのように聞くのか、 성경 말씀을 통해서 듣는다라는 것입니다. それは聖書の御言葉を通して聞くんです。 예수님은 말씀이 육신이 돼서 오신 분이십니다. イエス様はこの御言葉が肉となられて来られた方なんです。 그래서 말씀 자체가 예수님이다라고 얘기합니다. だからこの御言葉自体がイエス様だと言えます。 요한복음 1장 14절 말씀. ヨハネの1章の14節の御言葉。 말씀이 육신되어 우리 가운데 거하심에 우리가 그 영광을 보니 아버지의 독생자의 영광이요 은혜와 진리가 충만하더라. 言葉は人となって私たちの間に住まわれた。私たちはこの方の栄光を見た。父の身元から来られた独り子としての栄光である。この方は恵みと誠に満ちておられた。 아멘. 아멘. 말씀이 예수님이다라는 것입니다. 御言葉がイエス様だということです。 그래서 우리가 말씀을 읽고 묵상하고 그렇게 하면서 예수님의 음성을 듣게 됩니다. 私たちが御言葉を読み、そして黙想しながらそのようにしてイエス様の御言葉、御声を聞くようになります。 그리고 그 음성에 따라서 살아갑니다. そしてその御声に従って生きていくんです。 여러분 모두 그렇게 살고 싶으십니까? 皆さんもそのように生きたいと願っておられますか？ 아멘이십니까? アメン、アメン。 이렇게 우리가 간단하게 아멘이라고 말하기는 쉽습니다. このように私たちが口では簡単にアーメンっては言えるんです。 그러나 실제로 그게 아멘 되는 삶을 살기 위해서는 しかし実際にこのアーメンの生き方をするためには 나의 모든 기준을 내려놓고 말씀의 기준으로 돌아가야 한다는 것입니다. 自分のすべての基準を下ろして御言葉が言っていることに戻らなければいけません。 아멘. 아멘. 말씀이신 예수님께만 기초를 두는 것입니다. 御言葉であるイエス様にだけこの私たちの基礎を置くんです。 우리가 기억해야 될 것은 私たちが覚えなければいけないこと、 신앙생활은 この信仰生活は 예수님을 나에게 맞춰가는 것이 아니라 イエス様を私たちに合わせていくものではなくて、 내가 예수님의 말씀을 듣고 거기에 맞춰가는 것입니다. 私がイエス様の御言葉を聞いてそこに合わせていくんです。 내 기준이 틀렸다면 회개하고 돌이켜야 된다는 것입니다. 私の基準が異なっているならば悔い改めて立ち返らなければいけません。 그래서 예수님은 우리에게 말씀을 기초로 삼고 ですからイエス様は私たちに御言葉を基礎として 부딪혀서 깨져야 한다라고 얘기하십니다. ぶつかって砕かれなさいと言われるんです。 그래서 마태복음 21장 44절 말씀에 이렇게 얘기하십니다. マタイの21章の44節の御言葉。 이 돌 위에 떨어지는 자는 깨어지겠고 이 돌이 사람 위에 떨어지면 저를 가루로 만들어 흩으리라 하시니
またこの石の上に落ちるものは粉々に砕かれ、この石が人の上に落ちればその人を粉みじんに飛ばしてしまいます。 아멘. 아멘. 여기서 나오는 돌은 예수님을 의미합니다. ここで出てくる石はイエス様を指しています。 그래서 말씀이신 예수님께 부딪힌다라는 것을 얘기합니다. だから御言葉であるイエス様にぶつかるという意味なんです。 우리가 사는 세상의 모든 기준들은 私たちが生きているこの世のすべての基準は 원래 하나님의 기준과 틀립니다. もともとの神様の基準と違っています。 그래서 이 세상 기준으로 살고 있는 우리들은 だからこの世の基準で生きている私たちは 항상 말씀을 들을 때 부딪힐 수밖에 없다라는 것입니다. 常に御言葉を聞くときにメッセージ聞くときにぶつかるしかないんです。 그래서 이렇게 부딪힌다라는 것을 구체적으로 표현을 하면 でこのぶつかるというのを具体的な表現で表すと 말씀을 듣거나 읽을 때 御言葉を聞いたりあるいは読んだりするとき 찔림이 있다라는 것입니다. 心が刺されるという感情です。そういう感覚です。 세상에 수많은 책이 있습니다. 世の中には多くの本があります。 그 중에서 우리를 찌르는 것은 말씀밖에 없습니다. その中で私たちの心を差し通すものはこの聖書御言葉しかありません。 아무리 세계적인 베스트셀러라 해도 どんなに世界で有名なベストセラーだとしても 한순간에 감동은 있지만 찌르진 않습니다. もうその日読んで感動は受けるかもしれないけども私たちの心を差し通したりはしないんです。 여러분 주변에서 皆さんの周りで 어떤 베스트셀러를 읽고 あるベストセラーを読んで 회개했다라는 소리 들어본 적 있으십니까? 悔い改めた人って聞いたことありますか？ 아마 없으실 きっ 것입니다. とないと思います。 왜냐하면 우리를 찌르는 것은 말씀밖에 없기 때문에 なぜな 그렇습니다. ら私たちを指すものというのは御言葉しかないからです。 왜냐하면 이 말씀은 하나님의 영으로 쓰여진 책입니다. なぜならこの御言葉は神の霊によって書かれた本だからです。 그래서 히브리서 4장 12절에 이렇게 얘기합니다. ヘブルの4章の12節にはこう書いてあります。 하나님의 말씀은 살았고 운동력이 있어 좌우의 날선 어떤 검보다 예리하여 혼과 영과 및 관절과 골수를 찔러 쪼개기까지 하며 또 마음의 생각과 뜻을 감찰하나니 神の言葉は生きていて力があり、両刃の剣よりも鋭く、魂と霊、関節と骨髄の分かれ目さえも差し通し、心のいろいろな考えや計りごとを判別することができます。 아멘. 아멘. 하나님의 말씀은 살았다고 분명히 얘기합니다. 神様の御言葉は生きているとここに確かに書かれています。 좌우의 어떤 날선 검보다도 예리하다고 합니다. そして両刃の剣よりも鋭いと書いてあるんです。 그래서 우리의 혼과 영과 관절과 골수를 다 찔러 쪼개는 私たちの魂も霊も関節も骨髄も全部もう差し通してしまう。 그래서 내 마음을 다 드러나게 한다라는 것입니다. それは私たちの心の計りごとすべてがあらわに明らかにされるということです。 그래서 13절에 이렇게 표현을 합니다. 13節には 지으신 것이 하나도 그 앞에 나타나지 않음이 없고 오직 만물이 우리를 상관하시는 자의 눈앞에 벌거벗은 것 같이 드러나느니라. 作られたもので神の前で隠れ仰せるものは何一つなく、神の目にはすべてが裸でありさらけ出されています。私たちはこの神に対して弁明をするのです。 아멘. 아멘. 이렇게 지음받은 것은 벌거벗은 것 같이 다 드러난다고 합니다. このように私たち作られたものは神様の御前で裸のように全部さらけ出されている状態なんです。 그래서 말씀이 정말 신기합니다. だから御言葉というのは本当に不思議なんです。 말씀은 이상하게 들을 때마다 읽을 때마다 항상 찔립니다. 御言葉は不思議と読むたびに、そして聞くたびにいつも刺されます。 항상 새롭습니다. いつも新しいんです。 옛날 말씀을 기억 못해서 새로운 게 아니라 昔の御言葉聞いたのを忘れたからあれ聞いたことないなと思って新しいんじゃなくて、 항상 새로운 깨달음이 있고 우리 마음을 찌릅니다. いつも新しい悟りがあって私たちの心を差し通すんです。 여러분들은 많이 찔리고 계십니까? 皆さんもたくさん刺されていますか？ 아니면 별로 안 찔리십니까? あるいは全然刺されていませんか？ 저도 잘 생각해 보면 私もよく考えてみると、 태어나서부터 들었던 말씀인데 もう生まれた時から聞いてきた御言葉だけれども、 계속 찔립니다. でも未だにずっと刺されます。 이렇게 말씀을 찔리는 사람이 정상적인 사람입니다. ある意味ではこのように御言葉に刺される人が正常な人なんです。 혹시 말씀을 듣고 읽고 해도 もし御言葉を読んだりそして聞いたりしても、 그 말씀과 나와 아무런 상관이 없는 말씀이라면 その御言葉と私が何の関係もないとするならば、 그 사람은 문제가 있는 것입니다. その人は問題がある人なんです。 내 속에 영이 무뎌졌거나 私の中の霊がもう堅くなになってしまったか、 아니면 믿음이 떨어졌거나 あるいは信仰が落ちてしまったか、 그래서 말씀에 대한 찔림이 없다라는 것입니다. だから御言葉を聞いても刺されないんです。
그래서 건강한 사람은 영이 건강한 사람은 항상 말씀에 찔리게 되어 で 있습니다. すから霊が健康的な人は常に御言葉を聞いたら刺されるようになっています。 그럼 왜 찔릴까요? なぜ刺されるでしょうか。 내 속에 계신 성령님께서 私の内側におられる聖霊様が 그 말씀을 통하여서 변화되길 원하기 때문에 찔리는 것입니다. その御言葉を通して変わってほしいと願っておられるから刺されます。 마치 양심이 찔리는 것처럼 これは良心が刺されるように 언제 양심이 찔리십니까? 皆さんいつ良心が刺されますか。 올바르지 않은 행동을 했을 때 양심이 찔립니다. 正しくない行いをしたときに心が痛むんです。 별로 안 찔리십니까? あまりそういう状況はないですか。 그것처럼 내 속에 계신 성령님께서 そのように私の内側におられる聖霊様が 말씀대로 살지 못하는 부분에 대해서 말씀을 통하여서 찌르신다라는 것입니다. 御言葉の通りに生きていない部分に対して御言葉で指してくるんです。 아멘. アメン。 어떤 분은 너무나 말씀이 찔려서 말씀을 들을 때마다 찔려서 ある方は御言葉を聞くたびに刺されるので 목사님이나 다른 사역자 메시지를 할 때 牧師先生あるいは他のリーダーたちのメッセージをするときに 맨날 자신만 가지고 얘기한다고 얘기하시는 분이 계십니다. いつも私の話ばかりしてるじゃないですかという方がたまにいらっしゃいます。 물론 목사님이나 다른 사역자가 もちろん牧師先生そして他のリーダーたちが 여러분들의 사정을 알 수도 있지만 皆さんのその個人的な状況を知っているかもしれないけれども 저도 그렇고 모든 사람들이 でも私も含めてみんなが 누군가를 타겟으로 놓고 메시지를 정하진 않습니다. 誰かをターゲットにしてその御言葉を伝えるということはしません。 기도 가운데 하나님이 주시는 메시지를 준비합니다. 祈っている中で神様がくださる御言葉を伝えるんです。 그러니까 많이 찔리면 찔릴수록 ですからたくさん刺されれば刺されるほど 하나님이 여러분을 너무나 사랑하셔서 계속 말씀하고 계시다라는 것입니다. 神様は皆さんのことを本当に愛しておられるので続けて語っておられるということです。 아멘. アメン。 그래서 우리가 아까 읽은 이 마태복음 21장 44절에도 말씀에 찔리고 부딪혀서 깨져야 한다고 얘기합니다. 先ほど読んだマタイの21章の44節でも御言葉にぶつかって砕かれなければいけないということです。 그래서 우리가 이렇게 말씀에 부딪힐 때 대부분 이 두 가지로 반응을 합니다. 私たちがほとんど御言葉にぶつかった時に2つの種類反応に分かれます。 첫 번째 반응은 1番目の反応は 반석이신 이 말씀 위에 떨어져서 자신이 깨지는 것입니다. 石の上にこの御言葉の上に落ちて自分自身が砕かれます。 쉽게 얘기하면 簡単に言うならば 말씀과 내가 부딪혔을 때 御言葉と私がぶつかった時に 내가 찔렸을 때 私が刺された時 그것을 바꾸는 것입니다. それを変えるんです。 내가 가지고 있는 기준, 私が持っている基準 내가 가지고 있는 판단, 私が持っている判断 이 모든 기준을 말씀이라는 기준으로 바꿔간다라는 こ 것이죠. のすべての基準を御言葉という基準に変えていきます。 우리는 우리 자신에 대해서 맞다라고 생각할 때가 많이 있습니다. 私たちは私たち自身を見るときに私が正しいと思うことがあります。 그러나 대부분 그 가운데는 욕심이 들어가고 しかしほとんどの場合その中には自分の欲望が入っていくし 그리고 교만이 들어가고 傲慢が入っていくし 그래서 제대로 된 기준을 가질 수가 없습니다. そしてもう正しいこの基準というのを持つことができません。 그래서 자꾸 주관적으로 내가 판단하게 된다는 것이죠. だから主観的に自分が判断してしまうんです。 그래서 그런 자신을 믿지 말고 오직 말씀을 믿는 것입니다. そういう自分自身を信じないでただ御言葉を信じることです。 그래서 말씀을 듣고 나를 바꿔가는 것. 御言葉を聞いて自分自身を変えていくこと。 그래서 항상 우리의 기준은 우리의 기초는 말씀이다라는 것을 꼭 기억하시기 바랍니다. ですから常に私の基準、私の基礎は御言葉にあるということを覚えてください。 그리고선 그 기초에 부딪혀서 내가 깨지고 변화된다는 것입니다. そしてその基準、基礎にぶつかって私が砕かれて変化していくんです。 저번 주 목사님도 육의 사람의 깨어짐의 축복에 대해서 말씀하셨습니다. 先週牧師先生もこの肉の人が砕かれた後の祝福について語られました。 기억하십니까? 覚えてますか？ 잘 깨지셨습니까? 皆さん砕かれましたか？ 정말 우리의 말씀으로 나의 육신의 사람이 깨어지고 本当に私のこの御言葉によって私の肉の人が砕かれて 영의 사람으로 말씀에 순종하는 삶을 살아가는 우리가 되길 원합니다. 霊の人として御言葉に従順していくそういう人生を送れる私たちになりたいと思います。 아멘. アメン。 이렇게 말씀에 미리미리 부딪혀서 깨지는 것은 축복입니다. このように御言葉にもうぶつかって砕かれていくということは本当に祝福なんです。
왜냐하면 미리미리 점검을 받을 수 있기 때문에 그렇습니다. なぜなら早めに早めに私たちはこう点検されて砕かれることがそれが祝福なんです。 그래서 다윗도 항상 하나님께 고백하기를 항상 이렇게 고백을 합니다. ダビデも神様に告白するときにこのように告白しました。 시편 139편 23절. 詩編の139編の23節 하나님이여 나를 살피사 내 마음을 아시며 나를 시험하사 내 뜻을 아옵소서. 神よ私を探り私の心を知ってください。私を調べ私の思い煩いを知ってください。 24절에 24 내게 무슨 악한 행위가 있나 보시고 나를 영원한 길로 인도하소서. 私のうちに傷のついた道があるかないかを見て私を常しえの道に導いてください。 아멘. アメン。 이렇게 하나님의 내 뜻을 알게끔 점검받는 이유는 このように神様の御前に私たちのその心をですね探って点検する理由は 말씀의 기준대로 살지 못하는 나를 깨닫게 해주시고 御言葉の通りに基準で生きていけない私に悟りを与えてください。 그리고 회개하기 위해서다라는 것입니다. そして悔い改めるためであるということです。 회개한 자만이 영원한 길로 갈 수 있기 때문입니다. 悔い改めた者だけが永遠の道に行くことができるからなんです。 그래서 이렇게 미리미리 점검하신 분은 ですからこのように早め早めに点検できる方は 나중에 심판대 앞에 갔을 때도 안전합니다. 後にその裁きの座御座に行った時にも安全です。 그러나 점검치 못한 사람은 しかしこのように点検できていない人は 나중에 후회도 늦게 됩니다. もう後で後悔しても後悔しきれないそういう時がやってきます。 그래서 미리미리 잘 깨져서 자신이 정말 하나님의 말씀대로 살아가는 우리가 되기를 원합니다. ですから早め早めにちゃんと砕かれてそして神様の御言葉の通りに祝福された人生を生きていく私たちになりましょう。 아멘. 아멘. 그리고 말씀과 부딪혔을 때 두 번째 반응은 また御言葉とぶつかった時の2番目の反応として 말씀의 기준에 자신을 바꾸려고 하지 않고 御言葉の基準に自分自身を変えようとはせず 말씀을 바꾸려고 하는 사람이 있습니다. 御言葉を変えようとする人がいます。 안타깝게도 많은 크리스찬들이 여기에 해당됩니다. でも悲しいことに多くのクリスチャンがどっちかというとこっちにこう合ってしまうんです。 말씀을 듣고 읽고 하면서 御言葉を聞いたりそして読んだりしながら 그 말씀에 자신을 비추기보다는 その御言葉に自分自身を照らし合わせるよりは 자신의 주변 상황과 환경 탓만을 하며 自分の周囲のせいそして私の環境のせい 그러면서 자신은 전혀 변화하려고 하지 않습니다. そして自分自身は全く変わろうともしません。 그렇게 주변 환경 탓만 한다면 そのように周りのせいばかりしているならば 몇십 년 신앙생활을 해도 말씀으로 변화될 수가 없습니다. 何十年信仰生活を続けたとしても御言葉によって変えられることはないんです。 이렇게 자신이 바꾸지 않고 오히려 말씀을 바꾸려고 하는 것은 このように自分自身を変えずにむしろ御言葉を変えようとするのは 말씀이신 예수님을 온전히 믿지 못하기 때문에 그렇습니다. 御言葉であるイエス様を完全に正しく信じられていない証拠です。 말씀을 믿지 못하기 때문에 말씀 그대로를 받아들이지 않는다라는 것입니다. 御言葉を信じれないからその御言葉そのまま受け入れることができません。 인간적으로 이해한 말씀만 받아들입니다. 人間的に見て理解できる御言葉だけを受け入れようとします。 그리고 자신에게 유익이 되는 말씀만 받아들이려고 합니다. そして自分に益となるような御言葉だけを受け入れようとします。 그래서 결국은 잘못된 해석을 통하여서 それで結局間違った解釈を通して 이단이 생기기도 합니다. 異端が生まれたりもします。 너무나도 위험한 일입니다. これは本当に危ないことなんです。 왜냐하면 말씀을 왜곡시켜서 말씀을 바꾸는 것이죠. なぜなら御言葉を変えてしまうからなんです。 우리는 말씀 있는 그대로를 받아들여야 합니다. 私たちは御言葉があるそのままを受け入れなければいけません。 어느 학교에서 이런 일이 있었다고 합니다. ある学校でこういう出来事があったそうです。 그 학교는 미션 스쿨로 유명합니다. その学校はクリスチャンスクールとして有名です。 그래서 예배 시간에 채플 시간이 있습니다. だからこの礼拝の時間があるんですね。 그래서 이 예배를 위해서 외부에서 목사님을 이제 초청해 오기도 합니다. でこの礼拝の時間のために外部から牧師先生を招待して御言葉を語ってもらったりします。 그런데 어느 날 한 목사님이 오셔서 오병이어 기적에 대해서 で 이야기하셨습니다. ある日一人の牧師先生が来られてパン2匹の魚とそして5つのパンのその奇跡の話をし始めました。 여러분들도 잘 아시죠? 皆さんもよく知っています。 요한복음 6장에 나오는 이 얘기입니다. ヨハネの6章に出てくる話です。
많은 사람들이 예수님께 와서 말씀을 들었습니다. 多くの人がイエス様のところに来て御言葉を聞きました。 그리고 날이 저물어서 밥을 먹을 데가 없었습니다. それで日が暮れたのでもうご飯を食べるところがなかったんです。 그때 가지고 있었던 물고기 2마리와 떡 5개로 そしてその時に持っていた5つのパンとそして2匹の魚で 남자만 5,000명을 다 먹이셨습니다. 男性だけでも5000人みんなに食べさせることができたんです。 남자만 5,000명이니까 실제로 뭐 여자랑 뭐 노인, 아이들 가족 생각해 보면 2만 명 정도 되지 않을까 생각합니다. 男性だけで5000人なので実際に女の人そして子供も含めたら2万人くらいになるんじゃないかなと思います。 그렇게 수많은 사람들을 먹이고도 12바구니가 넘게 남았다라는 것입니다. でそんなにたくさんの人に食べさせたけれども12カゴも余ったという話です。 정말 인간적인 상식으로는 이해가 되지 않는 이야기지만 本当に人間的な常識では理解ができない話ですけれども 죽은 자도 살리시는 예수님이라면 무엇이든지 가능합니다. でも死んだ人をもう蘇らせる神様であるならば何でも可能なんです。 성경에 이렇게 써 있다면 그걸 그대로 믿는 게 맞는데 聖書にこのまま書いてあるならばそれをそのまま受け入れるのが正しいんですけれども 채플 시간에 오신 목사님은 이렇게 얘기를 하셨습니다. その礼拝の時間に来られた牧師先生がこのように説明したんです。 예수님이 먹을 것을 찾을 때 イエス様が食べ物を探した時に 한 아이가 가지고 있었던 물고기 2마리와 떡 5개를 가지고 오는 것을 많은 사람들이 보고 一人の子供が5つのパンとそして2匹の魚を持ってくる姿を周りのたくさんの大人が見て 자신들이 먹으려고 했던 숨겨두었던 도시락들을 꺼내서 自分たちが食べようと隠しておいたお弁当箱を取り出して 모든 사람들이 같이 나눠 먹었다라고 합니다. それでそれをみんなで分け合って食べた。 이렇게 먹은 것이 은혜였다라고 이렇게 설명을 で 하셨습니다. それでこういうふうにみんなが食べれたから恵みでしたというふうに説明したみたいです。 성경에서는 오벤토를 다들 이제 가지고 있었다라는 것, 가지고 있지 않았다라고 표현하지 않기 때문에 聖書にはお弁当箱をみんな持っていなかったとかこういった表現はないので 거기에 참고해서 인간적으로 해석을 한 것입니다. きっとそこをですね参考にして人間的な解釈を入れたと思います。 그래서 그 학생이 그것을 듣고 でその学生がそれを聞いて 저에게 와서 물었습니다. 私に聞いてそれを聞いたんです。 이게 정말입니까? これ本当ですか？ 저도 그 얘기를 듣고 너무나 놀랐습니다. 私もそれを聞いて本当にびっくりしました。 어떻게 그렇게 해석을 할 수 있을까? どうしてこういう解釈ができるのか。 성경을 있는 그대로 믿지 않고 聖書をあるそのまま信じないで 인간적인 방법으로 해석하려고 하니까 人間的な方法で解釈しようとするから 될 수 있으면 이해가 되는 방법으로 이런 말도 안 되는 해석이 나온다라는 것입니다. できるだけ理解できるようなそういう解釈説明をしようとしてこういった解釈が生まれていくんです。 그런데 가만히 생각해 보시기 바랍니다. しかし皆さんよく考えてみてください。 사람들이 서로 나누어 먹었다면 人々がもし本当にお互い分け合って食べたならば 좀 부족했을 텐데 きっと足りなかったと思うんですね。 그런데 성경은 배불리 먹었다고 표현을 하고 있습니다. でも聖書ではお腹いっぱい食べたと書いてあります。 게다가 거둬들인 게 12바구니가 남았다라고 し 하셨습니다. かも集めてみたら12カゴも余っていたと書いてあるんです。 정말 말이 안 되지 않습니까? きっとちょっと話にならないなと思いました。 그래서 정말 말씀을 자꾸 변형시키려고 하면 이런 무리한 해석이 나온다라는 것입니다. ですから御言葉をどうにかして変えようとしていくとこのような無理な解釈が生まれてしまいます。 하나의 예지만 一つの例えですけれども 정말 말씀을 그대로 믿지 않는 것에 대해서 얼마나 위험한지에 대한 예일 수가 있습니다. これは御言葉をそのまま受け入れないことに対して、どれだけ危ないかというそういう例えにもなり得ると思います。 말씀에는 생명이 있다고 합니다. 御言葉には命があります。 말씀이 생명이 있게 되는 것은 御言葉に命があるのは 우리가 그 말씀을 믿고 私たちがその御言葉を信じて 믿음의 한 걸음을 띄었을 때 信仰の一歩を踏み出したときに 베드로가 물 위를 걸었던 것처럼 ペテロが水の上を歩いたように 우리도 그렇게 물 위를 걷는 그런 기적과 같은 놀라운 일들을 체험할 수 있게 된다는 것입니다. 私たちも水の上を歩くようなそういった驚くべき奇跡を体験できるようになるということです。 정말 안타깝지만 本当に悲しいことは 일본의 많은 교회가 힘이 없는 이유 중에 이것이 하나가 있습니다. 日本の多くの教会が今力がない理由の一つとしてこれがあると思います。 성경을 있는 그대로 믿지 않고 聖書をあるそのまま信じないで 성령님의 역사는 이미 끝났다고 얘기하고 聖霊様の働きはすでに終わったとして 성령님을 인정하지 않는 聖霊様を認めない。
그리고 그 모든 기적은 이미 초대교회에만 있었다라고 하는 そして今までのこの全ての奇跡はすでに初代教会で終わっているという 그것을 믿기 때문에 지금도 역사하실 수 없다라는 것입니다. その絵を信じているから今も働かれることは不可能だと信じています 성경에서는 이렇게 말씀을 바꾸는 것에 대해서 이렇게 경고를 합니다. 聖書ではこのように御言葉を変えることに対してこういった警告をしています 요한계시록 22장 18절 ヨハネの黙示録の22章の18節 내가 이 책의 예언의 말씀을 듣는 각인에게 증거하노니 만일 누구든지 이것 외에 더하면 하나님이 이 책에 기록된 재앙들을 그에게 더하실 터이요 私はこの書の予言の言葉を聞くすべてのものに証しする。もしこれに付け加えるものがあれば、神はこの書に書いてある災害をその人に加えられる。 19절 만일 누구든지 이 책의 예언의 말씀을 제하여 버리면 하나님이 이 책에서 기록된 생명나무와 및 거룩한 성의 참여함을 제하여 버리시리라. またこの予言の書の言葉を少しでも取り除くものがあれば、神はこの書に書いてある命の木と聖なる都からその人の受ける分を取り除かれる。 아멘. 아멘. 분명하게 말씀 위에 더하거나 빼지 말라라고 합니다. ここには確かにこの御言葉に付け加えたり、そして取り除いたりしてはならないと書いてあります。 구원을 못 받는다고 얘기합니다. 救いを受けられないと書いてあるんです。 그래서 정말 말씀을 바꾸는 것을 정말 조심해야 합니다. ですから御言葉を変えてしまうということは本当に気をつけなければいけません。 그래서 정말 말씀을 자꾸 바꾸려고 하고 내가 나에게 맞추려고 한다면 だから御言葉をどうにかして変えよう、そして自分に合わせようとするならば、 아까 마태복음 21장 44절에 이 이야기는 先ほどのマタイの21章の44節の御言葉は 바리새인들에 향해서 얘기하시는 이야기입니다. これはパリサイ人に対して語られた御言葉なんです。 그들은 자신들은 그렇게 살려고 하지 않으면서 彼らは自分たちはそのように生きようとしないけれども、 사람들을 그렇게 가르쳤습니다. でも人々にはこう教えていました。 그러니까 자신들로 변화들이 없으면서 だから自分自身には変化がないくせに、 그렇게 얘기를 하는 그들에게 そのように語っている彼らに、 이 뒷부분에 보면 こう後ろの部分を見ると、 이 돌이 사람 위에 떨어지면 저를 가루로 만들어 흩으리라라고 얘기하십니다. この石が人の上に落ちればその人を粉みじんに飛ばしてしまいますと書いてあるんです。 이렇게 가루로 만들어서 흩은다는 것은 粉みじんに飛ばしてしまうということは 회개할 기회조차도 못 얻고 멸망당하게 된다는 것입니다. 悔い改める機会も得ることができずに滅ぼされてしまうということであります。 그래서 우리가 말씀에 부딪혔을 때 ですから私たちが御言葉にぶつかった時に 말씀을 바꾸지 않고 御言葉を変えずに 정말 나를 바꾸도록 노력하는 우리가 되기를 원합니다. 私たちを変えようと努力する私たちになりましょう。 힘들더라도 모든 원인이 나에게 있음을 정말 그렇게 인정하고 나를 바꿔가는 것입니다. 苦しかったとしても全ての原因は私にあるということを認めて、そして自分を変えようと努力していきましょう。 나를 변화시켜가는 것은 고통이 따르는 것이 사실입니다. 自分を変えるということは、この苦痛が伴うのはこれは事実です。 배움에는 늘 고통이 따릅니다. この背後にはいつも苦しみが伴います。学ぶことには苦痛が伴うんです。 만약에 여러분이 もし皆さんが 다시 영어 공부를 시작한다고 생각한다면 今から英語の勉強を始めるとしたら 어떻습니까? どうですか？ 생각하는 순간부터 머리가 아프죠. 始めようって言った瞬間から頭痛が来ると思います。 그래서 그만 생각하시기 바랍니다. それを思ってください。 예, 절대 누구도 여러분들에게 영어 공부를 강요하지 않습니다. 誰も皆さんに英語の勉強を強要したりはしません。 이처럼 배움을 누구든지 하려고 한다면 このように何か学びを誰でも始めようとすると、 자신을 변화시키려고 한다면 自分を変えようとすると 고통이 따릅니다. 苦しみが伴うんです。 그러나 사람은 누구라도 편한 것을 원합니다. でも人は誰でも楽な方を選びたがります。 저 역시도 마찬가지입니다. 私自身も同じです。 그러나 힘들지만 しかし苦しいけれども、 자신을 바꾸려는 이 고통도 감수할 때 自分を変えようとするこの苦しみも受け入れたときに、 우리는 변할 수가 있는 것입니다. 私たちは変わることができるんです。 마치 애벌레가 아름다운 나비로 변화되기 위해서 さなぎがこう美しい蝶に変身するときに、 그래서 변화되어서 푸른 하늘을 자유롭게 날아가기 위해서는 そして蝶になってもう自由にですね、こう飛んでいくためには、 애벌레의 껍질을 깨는 고통을 감수하지 않으면 このさなぎの殻を破るというその苦しみを通らなければ 안 되는 것처럼 いけないように、 우리가 지금보다 더 말씀의 기준으로 바꿔가기 위한 이 고통은
필수다라는 것입니다. 私たちが今のようにこの御言葉によって自分自身を変えていく苦しみというのもこれはついてくるんです。 그러면 구체적으로 우리가 어떻게 변화될 수 있을까? 具体的に私たちがどのようにして変えられるのか。 말씀에 부딪혀서 변화되는 단계는 이렇습니다. 御言葉にぶつかって変わっていくという段階はこうなっています。 먼저 말씀을 들으면 아까 얘기했던 것처럼 찔림이 있습니다. まず御言葉を聞いたら先ほど話したように刺されます。 그때 우리가 생각해야 될 것은 その時私たちがするべきことは 나에게 주시는 말씀이다라고 생각하시기 바랍니다. 私にくださった御言葉なんだなと思うことなんです。 절대 다른 사람을 생각하지 마시기 바랍니다. 決して他の人を思い浮かべないでください。 뭐 우리 남편이 들어야 되는데 私の主人が聞かなきゃいけないのに、 저 집사님이 들어야 되는데 あの人が聞かなきゃいけないのに 그렇게 생각하지 마시고 というふうに思わないで、 목사님도 몇 번이나 얘기하시잖아요. 牧師先生いつもそういうふうに言いますね。 그 말씀으로 비춰서 나를 보시기 바랍니다. その御言葉を自分に照らし合わせて自分を見つめてください。 주님과의 우리의 관계는 1대1의 관계입니다. 主と私たちの関係というのはいつも1対1の関係なんです。 뭐 2대1, 3대1이 아닙니다. 2対1、3対1ではありません。 절대 다른 사람들이 끼어들 수가 없습니다. 決して他の人がそこに入ってくるということはできないんです。 그래서 말씀에 찔림이 있다라는 것은 ですから御言葉に刺されるということは 나에게 주시는 말씀이다라는 것입니다. 私にくださる御言葉なんだ。 그런데 안타까운 사람들은 다른 사람들을 많이 보는 경우가 많이 있다라는 거죠. でも変わらない人は他の人のことをずっと思い浮かべているんです。 그리고 또 거기서 그래도 아 그래 나에게 주시는 말씀이다라고 인정하시는 분도 있습니다. そしてその中にはそうだ私にくださる御言葉なんだと認める人がいます。 그러면서 아 그래 내가 바뀌어야지 생각합니다. そうだ私が変わらなきゃいけないんだと思います。 그런데 대부분 거기서 머뭅니다. でもほとんどの場合そこで止まってしまいます。 내가 말씀에 부딪혀서 찔림을 받고 난 다음에 깨지는 작업이 반드시 필요하다라는 것입니다. 私が御言葉で刺されてそして悟った後には必ず砕かれる作業が入ってこなければいけません。 깨지는 것은 실제로 나의 삶 가운데 변화가 일어나는 것을 얘기합니다. 砕かれるというのは実際に私のこの人生の中で変化がもたらされることを意味します。 말씀을 읽으면서 御言葉を読みながら 아니면 말씀을 들으면서 あるいは御言葉を聞きながら 형제를 사랑하라고 했는데 兄弟を愛しなさいと言われた。 사랑하지 못하고 미워한다면 でも愛せていないそして憎んでいるならば 그런 마음을 계속 가지고 있다면 そういう憎しみの心をずっと抱いているならば 단순하게 회개하고 돌이킨다라는 것입니다. 単純に悔い改めて立ち返らなければいけない。 혹시라도 못된 말을 했다면 もし意地悪な言葉をかけてしまった。 찾아가서 미안하다고 얘기하는 것입니다. そしたらその人のところに行ってごめんなさいと。 이렇게 실제적으로 나의 삶을 변화시킬 수 있는 그 방법들을 찾아서 하나하나 해가는 것이 너무나도 중요합니다. このように実際に私の人生生き方を変えていくためにできることを一つ一つ見つけてそれを実践していくというのは本当に重要なことなんです。 굉장히 작은 변화지만 これはすごく小さな変化と言えるかもしれません。 그것이 모아지면 나중에는 큰 변화가 일어나게 됩니다. でもそれが集まった時には本当に大きな変化になります。 그렇게 해서 예수님을 닮아갈 수가 있습니다. そのようにしてイエス様に似ていくことができるんです。 우리 몸도 우리의 영도 노력하지 않으면 이렇게 변화될 수 없습니다. 私たちの心も私たちの体も努力しなければ変化は起きません。 그래서 여러분들이 꼭 말씀을 들으시고 ですから皆さんが必ず御言葉を聞いて 한 가지 나에게 적용을 꼭 시키실 것을 찾아보시기 바랍니다. 一つでもいいから自分で絶対に適用しようというものを見つけてみてください。 그러면 そしたら 그 말씀이 아까 히브리서에서 읽은 그 말씀처럼 そしたら先ほどヘブル人への手紙で読んだ御言葉のように 살아있는 말씀이 되고 生きている御言葉となり 그리고 나를 깨뜨려서 예수님을 더욱더 닮아가게 될 줄로 믿습니다. 私を砕いてそしてさらにイエス様に似ていくそういう過程になることができます。 어떤 이 집사님의 간증을 통해서 마치길 원합니다. ある執事さんのこの証を通してそれで終えたいと思います。 이 집사님도 말씀을 듣고 깨진 적이 있었다고 합니다. この執事さんも御言葉を聞いて砕かれた時があったそうです。 우리 교회 분은 아니십니다. 私たちの教会の方ではありません。 어느 이제 여집사님이 이제 교회를 열심히 다니시는데 ある女性の執事さんがもう一生懸命教会に行っていたんです。 남편은 예수님을 믿지도 않을 뿐더러 술고래라고 합니다. でも旦那さんはイエス様を信じていないだけではなくて本当にもう大酒飲みでした。 더군다나 이게 술이 만취돼서 돌아오는 날이면
それでもうお酒に酔って帰ってきた日には 집안을 난장판으로 만든다고 합니다. もう家中をめちゃくちゃにしてしまうそうです。 그래서 너무나도 힘들었다고 합니다. それでもうこの執事さんとても苦しかったんです。 그래서 하루도 어느 날도 마찬가지로 である日も同じように 남편이 술 마시고 와가지고 旦那さんが酔っ払って帰ってきて 집을 완전히 어지럽게 해놨다고 합니다. もう家をまためちゃくちゃにしたそうです。 그렇게 해서 이제 기도하고 오셔서 で、祈って帰ってきてから 남편이 어지러운 것을 이제 다 정리해 놓으시고 旦那さんがもうぐちゃぐちゃにしたものを全部片付けて 코 골면서 자고 있는 그 남편을 보고 있는데 いびきをかきながら寝ているこの旦那さんを見ながら 그러면서 기도하려고 하는데 で祈ろうとするけれども 기도는 안 나오고 불평불만만 나오더라고 합니다. 祈りは出てこない。不平不満だけが口から出てくるんです。 아이고 하나님 저는 언제까지 이 모양으로 살아야 합니까? ああ、神様、私はいつまでこの状態で生きていかなきゃいけないんですか。 해도 너무하십니다. もうやってもやってもこれあまりですよ。 기도하면서 생각하는 것이 で祈りながら考えることは 자신은 잘못한 것이 없고 自分自身には間違ったことはない。 오직 모든 것이 남편 탓만인 것 같았습니다. もう全部全てがこの旦那のせいだというふうに思えるんです。 그런데 기도를 하는데 でも祈っている時に 성령님이 감동을 주셔서 聖霊様が心に 목사님의 설교가 생각났다고 합니다. 感動を与えてくださって牧師先生のメッセージが思い出されたみたいです。 이 모든 문제는 남편의 문제가 아니라 この全ての問題は旦那さんの問題ではなくて 내가 문제이고 私の問題であって 내가 말씀대로 살라고 하나님이 이렇게 주셨나 보다라는 생각이 들었습니다. 私が御言葉の通りに生きていくために神様がこの状況を与えてくださったんだという思いがすごく強く聞きました。 그리고서 목사님이 それで牧師先生が 감사함으로 기도해야 하나님께서 들어주신다고 하셨지라고 생각되었습니다. 感謝を持って祈りを捧げた時に神様はその祈りを聞かれると言ったその御言葉を思い出したんです。 그래서 그래 힘들지만 감사 기도를 하자라고 했습니다. それでよし、もう辛いけれども感謝の祈りを捧げよう。 하나님 감사한 일은 아무것도 생각나지 않지만 神様、感謝することは今何一つ思い出せません。 어쨌든 감사합니다. とにかく感謝します。 그런데 그 순간 마음속에 이런 생각이 떠올랐습니다. でもその告白をした瞬間、心の中にこういう思いが来たんです。 술을 너무 좋아해서 お酒をあまりにも愛していて、 너무나 힘든 남편이지만 もうすごく辛い旦那だけれども、 그래도 살아있는 것이 과보되는 것보다 낫지 않을까라는 그런 생각이 들었습니다. でも生きていることが、私、独り身よりはいいんじゃないか。 그리고 지금은 저 꼴이지만 そして今はあんな姿だけれども、 언젠가 사람이 될지 모르잖아. いつかは人間になる。 그리고 저렇게 취해서도 そしてあんなに酔っ払っていて、 어떻게 자기 집을 찾아올지? 酔っ払っているにもかかわらずどうやって自分の家が分かってちゃんと戻ってくるんだろう。 아 정말 신기하고 다행이어서 감사하다라고 나왔습니다. 不思議だな、それで帰ってきてるからよかったなという感謝の思いが生まれたんです。 이런저런 생각을 해보니 それでもああいう考え、こういう考えをしてみて、 감사할 일이 한두 가지가 아니었습니다. で感謝というのが一つ二つでは終わりませんでした。 특히 토요일 날은 特に土曜日は 특히 술을 많이 마셔서 特にお酒をたくさん飲んで帰ってきて、 주일날 꼼짝 않고 자버려서 日曜日はもう起きないで死体のように眠っています。 그래도 편하게 주일날 갈 수 있어서 감사했고 だから何の邪魔も入らずに日曜日礼拝に行けることを感謝します。 이렇게 감사한 일들 생각하면서 このように感謝できることを考えて 자신도 모르게 이렇게 빙그레 웃고 있는데 自分も知らずにニヤニヤしていたそうなんです。 남편이 눈을 떴다고 합니다. でその瞬間旦那さんが目を開けました。 밤중에 혼자 앉아서 실실 웃고 있는 아내를 보자 深夜に一人で座ってニヤニヤ笑っている妻の顔を見て 남편은 이렇게 생각을 했다고 합니다. 旦那さんがこう思ったそうです。 아 드디어 자기 때문에 돌아버렸구나. ついに私のせいで狂ってしまったんだな。 그래서 이렇게 물어봤습니다. それで聞いてみました。 여보 왜 그래? あなたどうしたの？ 왜 그렇게 웃고 있어? なんでそんな笑ってるの？ 그러자 이 집사님이 더 밝은 표정으로 웃으시면서 そしたらこの執事さんがもっと明るい表情で笑いながら、 당신하고 사는 것이 너무나 고마워서 그래요라고 합니다. あなたと今一緒にこうやって生きている、暮らしていることがとても感謝だから笑っているのよ。 그러면서 조금 전까지 자기가 감사했던 그 얘기들을 そして今まで自分が感謝していた思っていた思いを 하나하나 남편에게 이야기해줬다고 합니다. 一つ一つ旦那さんにも伝えたそうです。
아무 말 없이 듣고 있던 남편은 で何も言わずに聞いていたその旦那さんが 울먹이는 목소리로 こう涙ぐみながら 그래 예수 믿어줄게라고 했다고 합니다. 分かったイエス様信じてやろ 그러면서 이 집사님 이렇게 간증을 う 했습니다. それでこの執事さんがこういう証しをしました 내가 10년을 해도 응답이 없으시던 하나님께서 私が10年祈り続けていても答えがなかったそのことについて 한 번 말씀에 순종하여서 감사 기도로 응답하셨다라는 것입니다. 一度のこの御言葉に従順することによって感謝の祈りを通して主はこの祈りの答えを与えてくださった 아멘. 아멘. 정말 신기한 간증입니다. 本当に不思議な証でした 정말 이렇게 말씀을 듣고 찔림을 받고 このように御言葉を聞いて刺されて 내가 깨어질 때 自分が砕かれるときに 내가 변화하려고 할 때 私が変わろうとするときに 이런 역사가 일어난다라는 것입니다. こういう奇跡は起きるんです 우리는 이렇게 말씀에 순종하여서 더욱더 예수님을 닮아갈 수 있습니다. 私たちはこのように御言葉に従順したときにさらにイエス様に似ていくことができます 우리는 매일매일 삶 가운데서 私たちは毎日のこの生活の中で 예수님을 닮아가는 열매가 더 많이 나타나기를 원합니다. イエス様に似ていくこの実をたくさん結んでいきたいと思います 이 열매로 우리가 좋은 나무인 것을 알 수 있기 때문에 그렇습니다. この実によって私たちが良い木であるということを後々わかるからです 그리하여서 우리가 그리스도의 장성한 분량에 이르기까지 성장하여 そのようにして私たちがキリストの満ち満ちた実だけにまで成長して 주님의 빛을 발하며 예수님을 증거하는 귀한 도구가 될 줄로 믿습니다. 主の光を放ちそしてイエス様を伝える本当に尊い器になりたいと思います 우리가 이 시간 기도할 때는 私たちが今夜祈るときに 성령님 더욱더 강력하게 임하여 주시고 聖霊様もっと強く望んでください 성령님의 도우심 가운데 そして聖霊様の助けの中で 말씀에 내가 변화되지 못했던 모든 부분들을 생각나게 하시고 御言葉によって私が変えられなかったすべてのことを思い出して 회개하여서 悔い改め 이제부터는 말씀대로 살아가는 우리가 되게 해달라고 これからは御言葉によって生きていく私になるように助けてください 더욱더 예수님을 닮아가는 우리가 되게 해달라고 もっとイエス様に似ていく私たちになるようにしてください 그래서 온전히 우리 삶을 통해서 주님께만 영광 돌리게 해달라고 기도하기를 원합니다. そしてただ私たちの人生を通して主にだけ栄光を捧げる私たちになるように助けてくださいと祈りましょ 그런 귀한 인생을 사시는 저와 여러분들이 되시기를 주님의 이름으로 축복합니다. うそういう尊い人生を歩む皆さんと私になるように主の名で祝福いたします 아멘. 아멘. 기도하시겠습니다. お祈りします 하나 모雲も風